আপনারা দীর্ঘদিন থাকি আমরার বরাক কণ্ঠ মেডিকেয়ারো যোগাযোগ কররা যে আপনারার ইকানো কুনু হার্টর ডাক্তার আছইন নি বা হার্টর ডাক্তার আইবা নি, বা আপনারা দাবি জানাইছইন যে একজন হার্টর ডাক্তার লাইন করইন, কারণ হার্টর ডাক্তারর দেখাইতে অইলে শিলচর যাইতে অয়, আর শিলচর যাওয়া আমরার এতদ অঞ্চল মানুষর লাগি অনেক কষ্ট। তো আপনারার সুবিধার্থে বা আপনারার দাবি পুরাইতে আমরা একজন হার্টর ডাক্তার ম্যানেজ করছি। তাইন সুদূর কলকাতা নারায়ণ হসপিটাল থাকি আইবা, ডক্টর আরিয়া কামাল দাস। তো আপনারা যারা খাসি বা ফুসফুসর সমস্যা বা হার্টর যে কুনু সমস্যা নিয়া ভুগিতরা, আপনারা স্যারর চিকিৎসা নিতা পারবা। স্যার আমরার বরাক কণ্ঠ মেডিকেয়ারো প্রত্যেক মাসো একবার চেম্বার করবা এবং এই ফেব্রুয়ারি মাসর 22 তারিখ রবিবারে স্যারে আমরার ইকানো চেম্বার করবা। আপনারা যারা হার্টর সমস্যা নিয়া ভুগিতরা, আপনারা অতি সত্বর টোকেন বুকিং করাইলাইন, কারণ স্যারে 20 জনর উপরে পেশেন্ট দেখতা নায়, না করছইন। গতিকে আপনারা আগে আগে বুকিং করাইবা, কারণ 20 জনর উপরে অইলে আমরা আর বুকিং দিতে পারতাম নায়, দুঃখিত। এখন আপনারা স্যারর কথাগুলা শুনুন। নমস্কার, আমি ডাক্তার আর্যকমল দাস। আমি একজন cardiothoracic and vascular surgeon. আমি আসছি বারেকগ্রাম বরাক কণ্ঠ মেডিকেয়ারে। যদি আপনাদের হার্টের প্রবলেম, ফুসফুসের প্রবলেম অথবা ভাস্কুলারের কোনো যদি প্রবলেম থাকে, আমাকে এসে যোগাযোগ করতে পারেন। ধন্যবাদ।